ายดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวแอดภูมิพารวยออฟฟิเชียลเนาะพี่น้องเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดแรกของเดือนมีนาเด้อพี่น้องเด้อ 2 มีนา 69 เนาะ สำหรับลาวพัฒนาเนาะพี่น้อง ก็บ่ได้ให้แนวทางมาหลายงวดแล้วเนาะพี่น้องเนาะ สำหรับช่องแอดภูมิพารวยออฟฟิเชียลเนาะ ก็ฝากพี่น้องช่วยเป็นกำลังใจ ช่วยกดไลค์กดแชร์กดติดตามนี่เด้อพี่น้องเด้อ นี่บ่าวก็บ่แม่นอาจารย์เนาะ แต่ว่ามักลงแนวทางให้พี่น้องเนาะ แต่ว่าถามว่าสูตรเข้าบ่พี่น้อง เข้า 12 งวดเนาะ หลุดไปสองงวดเนาะพี่น้องเนาะ สำหรับแนวทางเนาะ สำหรับบ้านเขียวเนาะ ก็ถือว่าปังเนาะพี่น้อง 12 งวดนี่หลุดไปแค่สองงวดเนาะ สำหรับแนวทางเนาะ มาเบิ่งเด่นนำกันเนาะพี่น้อง สำหรับเด่นเด้อพี่น้องเด้อ เด่นวันที่ 2 เนาะ 2 สำหรับตัวเด่นให้เด่นที่ 7 เด่น 7 กับ 8 เด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ 2 มีนา 69 เนาะ ให้เด่น 7 กับ 8 พี่น้อง บ่าวให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ บัดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง เด่น 7 กับ 8 3 4 เด่น 7 กับ 8 เนาะครับเนาะ จับคู่ก็สิมี 79 70 71 72 89 80 81 82 เนาะ สำหรับเด่น 82 72 79 89 8 38 นี่เด้อพี่น้อง สำหรับแนวทางเนาะครับเนาะ วันที่ 2 มีนา 69 เนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องช่วยกดไลค์กดแชร์กดติดตามแอดภูมิพารวยออฟฟิเชียลนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้พี่น้องปังๆ เนาะครับเนาะ สำหรับคลิปนี้ก็สวัสดีครับ